어떻게 살지 알겠지? 방금 맞아야겠어. 아, 그렇지. 힘이 나네. 아, 그렇지. 아, 그렇지, 그렇지. 괜찮아, 괜찮아. 원래 이렇게 여기가 이거 시점을 쓸 거야. 아, 그렇지, 그렇지. 정확한 자세로 한 대로. 아, 그렇지, 그렇지. 아, 네, 네. 빵, 그렇지. 저기. 괜찮아, 괜찮아. 빵. 나는 여기 붙여봐. 빵. 빵, 그렇지. 정확하게. 정확하게 하면 돼. 빵, 그렇지, 그렇지. 그러면 좀 헷갈리죠. 근데 하나 잡고 되면 돼. 빵, 그렇지. 나이스, 나이스. 빵, 그렇지. 빵, 그렇지. 아, 그렇지. 나오려고 할 때 들어가야 돼. 반박자 먼저. 아, 그렇지, 그렇지. 스텝 밟고. 아, 그렇지. 아, 그렇지. 아, 그렇지. 아, 그렇지. 자, 이번에는 좀 바꿔서 해볼게. 자, 이제 아마 느꼈을 수도 있는데, 왼발로 찼을 때랑 오른발로 찼을 때랑 내가 나가는 속도가 달라. 그럼 이번에 이렇게 할 거야. 한 번, 세 번은 왼발로 세 번. 한 번, 세 번은 오른발로 세 번. 그러니까 무조건, 원래 오른발 한 번 찰 때, 손발 차는 게 아니라, 오른발로 차도 왼발. 왼발로 차도 왼발. 나 이것만 쓰면 세 번, 주먹 또 이거. 그래서 다음번에는 다 이거 오른쪽. 이건 이제 다시 바로 아, 그렇지. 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 일본 시간 한번 더 할까요, 이거? 하면서 더 쉬어서요. 그러면 이렇게 느껴질 수 있는데, 그러니까 왼발, 오른발, 앞에 나와 있는 앞발로 쳤을 때는 박자가 엄청 빨라. 내가 조금 전방에 들어갈 수 있어. 내가 맞을 타이밍에 차고 내가 안 맞고 때릴 수 있어. 근데 뒷발은 전방에 차고 살짝 걸려. 이 정도 걸리는 왜 어디 차느냐? 오른발, 뒷발 찰 때는 상대가 내 상목에 딱 들어오려고 할 때, 내 오른발 들어오려고 할 때 그때 나가야 돼. 뭔 말인지 알지? 반박이 아니라 반박 빠르게 들어. 파워 넘치지, 뒤에다가. 뭔 말인지 알지? 그리고 3분의 1박이 좀 느리다. 파워는 요거는 빠르고 바로 터치할 수 있다. 그걸 생각하는 거 한번 해볼 거야. 빨리 들어야 돼, 뒷발. 그렇지. 그렇지. 타이밍 생각하면서. 그렇지. 또 빠르게. 처음에 들어오고 바로 밀어놔야 돼. 그렇지. 그렇지. 나이스.
아, 그렇지. 아, 그렇지. 아. 봐봐. 근데 봐봐. 여기서 지금 발 자세가 나갈 준비 하고 그러면 들어가겠냐고 안 들어가. 어떻게 안 하니까 자꾸 이 완전 스텝백 밟아주면 돼. 그러다가 빵. 밟아준다. 아, 그렇지. 밟아준다. 아, 발이 죽어 있어. 계속 밟아주고. 그렇지. 아, 그렇지. 계속 밟아주고. 안 잡고 치면 안 잡고. 아, 그렇지. 안 잡고 치면 헤드 빵 나가는 거야. 아, 그렇지. 그렇지. 안 잡고 치면 하는데. 안 잡고 치면 하고 있잖아. 아, 그렇지. 안 잡고 치면 하고 스텝도 밟고. 그렇지. 그렇지. 아, 그렇지. 아, 그렇지. 아, 괜찮아. 아, 여기 왜 있을까 봐. 아니야, 괜찮아. 여기 저 무조건 걸려. 이걸로만 참고는 가면 다. 아, 그렇지. 아, 너 빨리 쳤어. 괜찮아. 상을 들어 무조건 차는 거야. 상을 들어 무조건 차는 거야. 찰 때 차면 그죠? 그렇지, 그렇지. 네가 딱 상을 들어가면 나가면서 차는 거야. 나가면서. 아, 그렇지. 안 참고 좋아하고 있다. 아, 그렇지, 그렇지. 사거리 들어가고 계산하고. 아, 그렇지, 그렇지. 반박자 빠르게, 그렇지, 그렇지. 아, 그렇지. 아, 그렇지. 아, 그렇지. 아, 아, 그렇지. 아, 그렇지. 반박자 먼저 들어가야 돼, 먼저. 나오려고 할 때. 같이 들어가. 이런 바로. 아, 그렇지, 그렇지. 아, 그렇지, 그렇지. 아, 아, 그렇지, 그렇지. 나오기 전에 상을 좀 무조건 차려고 그냥. 그렇지. 그냥 상을 들으면 차야 돼. 뭐 보고 차는 거 아니야, 그냥. 그렇지, 그렇지. 들어온다 싶으면 그냥 빵 나가야 돼. 들어온다 싶으면 그렇지, 그렇지. 들어온다 싶으면 그냥 그렇지. 뭔가 그럴 거 같아. 그럼 내가 먼저 가. 그렇지, 그 느낌이지. 그럼 내가 먼저 가. 그거 아니야. 제가 희씨, 오늘은 그 피하는 거 하나. 피하는. 그다음에 잡아. 처음에는 빵. 또 처음에는 빵. 알지? 무조건 중요한 건 뭐냐? 앞손만 쓸 거야. 이쪽으로 차고 이쪽으로 차고. 발이 한번 하면 여기서. 그렇지. 이쪽 하면 이쪽 빠지고 이쪽 빠지고 이쪽 하면 이쪽. 아니, 그냥 이쪽. 그렇지. 두 번씩. 장애 아니, 여기서 하면 이쪽으로 한게 이쪽으로 한번 사는 거예요. 그거는 자기 마음대로. 두 번 시작해, 두 번. 여기 세 번 시작해, 두번 더 차지. 아, 이거 실제로 한번 좋아하는 이제 운동하고 얘기하겠어요. 아니, 누구랑 이렇게 먹었어? 아, 멘트 포함해서. 아, 그래. 깨맛이 차. 너도 어떻게 했는데? 아무나 먹나? 아, 그렇지. 괜찮아, 잘해. 아, 그렇지. 근데 봐봐, 이거 지금 다리가 붙어있으니까 여기 움직여주고 계속 움직여주고 발이 죽어있어. 앞으로. 아, 그렇지. 아, 그렇지. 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 지금 상관없이 되잖아. 근데 지금 발이 안 움직이면
괜찮아요. 나이스. 그렇지. 빵, 그렇지. 빵, 그렇지. 그렇지. 빵, 그렇지. 빵, 그렇지. 나이스. 괜찮아, 괜찮아, 상관없어. 근데 그런 그거는 상관이 있지. 괜찮아, 괜찮아, 그렇습니다. 그러면 안 되지. 그러면 안 먹어야 돼. 아니, 이거 진짜 못해. 또? 아, 몸이 이거는 좀 뒤집혀야지. 몸이 가면 반대방향으로 밀어줘. 그렇지. 그렇지. 그렇지, 나이스. 그렇지, 그렇지. 나이스, 나이스. 나이스. 어? 나이스. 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 움직여주면서 그렇지. 어? 그렇지. 근데 이게 오른쪽으로 피는 소가 없는데 목이랑 반대쪽으로 소만 나오는 거예요. 그지. 그래서 오른쪽으로 막 오른발 이동하는 거. 일단 내 몸이 피하는 게 중요해. 이거는 이번에는 한번 상대 속이는 거 한번 해봐요. 여기서 스텝 밟고 딱 있다가 또 치우려고 해봐. 빵! 빵! 이거지. 근데 얘만 여기서 한번 똑같이 한 거야. 차를 척하고 놓고 발치고 하고 여기 팔이 잡아. 한번 이 연습할 거 2번씩 할 거야. 빵! 빵 하면 팔을 저기 갖다 줘. 그래서 여기 다시 오면은 그렇지. 또 여기 이렇게 하고 차는 척하고 아 그렇지. 발차기가 세게 오면은 이렇게 막아야 돼. 그래서 같이 연습. 오른발 하고 왼발 하고. 왼발 푸시킥 페이크 오른발 킥. 하고 아니 이거 이렇게 하면 조금 나아. 같이 해. 반대 오른발 나갔다가 오른발 푸시 차는 척하고 찍고 왼발 킥. 하고 그렇지. 잡고 해. 그렇지. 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 그렇지.
아, 그렇지. 발차기 잘 하고. 아, 그렇지. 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 나이스. 아, 그렇지. 아, 그렇지. 나이스. 빵, 그렇지. 나이스. 빵, 그렇지. 빵, 나이스, 나이스. 빵. 빵, 그렇지. 아, 그렇지. 그렇지. 아, 그렇지. 그렇지. 세상 같은 차고 스스로 불러서 아, 너는 돈이 크게 오는 중심이 힘들냐 관계를 아, 그렇지. 중심 이것도 안 되고 이거 안 돼. 그렇지, 그렇지. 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 나이스. 나이스. 여기까지. 재밌지? 이거.